హాయ్ ఫ్రెండ్స్, గుడ్ ఆఫ్టర్నూన్. నేను రైతురాజ్యం దీపక్ మునుస్వామి. ఇప్పుడు సమయం దగ్గర దగ్గర 2 కావస్తుంది. ఫ్లోయింగ్ చేస్తున్నా అని చెప్పాను కదా, అందులో చాలా రాళ్ళు లేస్తున్నాయి. దీనివల్ల ట్రాక్టరు వర్క్ స్లో అయిపోతుంది. అందుకని నేను ముందే ఏం చేస్తున్నా, దున్నే ప్లేస్లో వీలైనన్ని రాళ్ళు తీసి పక్కన గట్ల మీద పెడుతున్నాను. ఆ రాళ్ళు మనకి ఏదో ఒక రూపంలో ఉపయోగపడుతుంది, ప్లస్ వర్క్ కూడా ఫాస్ట్గా అవుతుంది. 1 అవర్కి దగ్గర దగ్గర 1100 రూపీస్ పే చేయాలి ట్రాక్టర్కి దున్నడానికి. సో ఇలాంటి రాళ్ళంతా నేను తీస్తున్నాను, మీకు చూపిస్తాను. సో ఇలాంటి రాళ్ళు అన్నమాట. ఈ రాళ్ళు ఇంకా పెద్ద పెద్ద రాళ్ళు కూడా వెళ్తున్నాయి. వీటి వల్ల ఏమవుతుందంటే ట్రాక్టర్ వర్క్ స్లో అయిపోతుంది. చాలా పెద్ద రాయి చూసారా. ఇలాంటి రాళ్ళన్నీ ట్రాక్టర్కి అడ్డం రాకుండా తీసే ప్రయత్నం చేస్తున్నాను.